สวัสดีค่ะ พี่น้องเอฟซีแฟนคลับหมอลำเสียงวิหค เอฟซีแฟนคลับอีหล่าอาอาย สกุณาพร เพื่อนๆ ช่องคุณแม่มาแชร์ที่รักทุกท่านนำค่ะ มื้อนี้มาทักทายกันกับการเว้าถึงทางวงหมอลำเสียงวิหค เว้าถึงพ่อจ๋าลูกจ๋ากันค่ะ ในมื้อเปิดฤดูกาล เป็นจั่งใดพี่น้อง อลังการงานสร้างบ่ ดอกไม้ไฟแหม ป๊าด สะมาสะอ่อนแท้ค่ะ ดอกไม้ไฟสวยมากๆ เลย สำหรับมื้อเปิดฤดูกาลของทางวงหมอลำเสียงวิหค น้องอาอาย สกุณาพร ขึ้นสลิง เพิ่นมีความรู้สึกว่าเพิ่นเป็นนางฟ้า ได้เหาะ ได้เหิน หรือว่าได้บินอยู่สูงๆ ว่าซั่นนะคะ เด็กน้อยส่ำนี้บ่ย้านอยู่แล้วเนาะพี่น้อง ใจใหญ่ใจถึงแท้ๆ เด้ สำหรับอีหล่าอาอาย แล้วมาอ่อนซ้อนแท้บัดนี้ พ่อจ๋านุพงศกร หล่อมาก ออร่ามาก ออกมาแต่ละชุดนี่ ป๊าด พี่น้อง สะอ่อนเนาะ หล่อหลาย พ่อจ๋านุพงศกรในปีนี้ แล้วก็มาสะอ่อนกับกำลังใจด้านหน้าเวทีมื้อเปิดฤดูกาลของเพิ่นค่ะ มาลัยล้าน มาลัยแสน มาลัยหมื่น โอ้โห สุดยอดมากสำหรับความฮักความแพงของเอฟซีแฟนคลับที่เพิ่นมีให้กับพ่อจ๋านุพงศกรนะคะ สำหรับอีหล่าอาอายก็บ่น้อยคือกันค่ะพี่น้อง ได้หลายคือกัน คงสิได้เห็นอยู่เนาะ อีหล่าเพิ่นได้โพสต์ออกมา แล้วก็ขอบคุณแม่ๆ เอฟซีแฟนคลับที่เพิ่นได้ซัพพอร์ต ได้ให้มาลัยรักสำหรับอีหล่าอาอายเนาะ ส่วนพ่อจ๋านุพงศกร อันนี้เพิ่นก็มีเอฟซีที่ซัพพอร์ตเพิ่นมากมายอยู่ก่อนหน้านี้อยู่แล้วเนาะค่ะเนาะ และโชว์ของเพิ่นในปีนี้ ชุดโชว์สวย ฉากสวย หางเครื่องแดนเซอร์เพิ่นนี่มีแต่ชุดสวยๆ ออกมาเต้น แม่นบ่พี่น้อง บ่ผิดหวังสำหรับเอฟซีแฟนคลับ ศิลปินทุกคนเลิศมากค่ะ แล้วก็เลือกตั้งแต่เพลงม่วนๆ โจ๊ะๆ ออกมาให้ได้ม่วนกันด้านหน้าเวที เป็นตาร่วมจอยร่วมแจมนำอีหลีเด้พี่น้อง ไปแสดงไสก็ตอนนี้ก็ โอ้โห เห็นบ่ งานไหลเรือไฟ คนหลายแฮงค่ะพี่น้อง บ่ว่าสิเป็นงานไหลเรือไฟ หรือว่าที่โคราชคือกันนะคะ และช่วงนี้ก็เป็นช่วงที่เพิ่นสิเตรียมรอไปขึ้นเวทีวันเปิดฤดูกาลของแม่ทัพดอกเหมยเพ็ญนภาค่ะ พ่อจ๋าลูกจ๋าเพิ่นไปร่วมแจม ไปร่วมสร้างสีสันบนเวทีแม่ทัพดอกเหมยในมื้อวันที่ 9 นี้เอง บ่แน่ใจว่าเพิ่นมีบัตรกลุ่มปิดหรือบ่ เห็นเพิ่นโพสต์ออกมาก็บ่มีว่ามีกลุ่มปิดนะคะ ก็บ่เป็นหยังเนาะ ก็คงสิได้เห็นอยู่เนาะค่ะว่า อีหล่าอาอายสิใส่ชุดใด พ่อจ๋าเพิ่นสิพาใส่ชุดใดขึ้นเวที เป็นตาม่วนเนาะพี่น้อง เป็นตาไปชมอยู่คือกัน สำหรับท่านใดที่อยู่ใกล้ ก็อย่าลืมไปให้กำลังใจด้านหน้าเวทีก็แล้วกันนะคะ แม่ทัพดอกเหมยช่วงนี้เพิ่นก็ปังคือกัน เป็นตาดีอกดีใจนำคือกันเนาะ เพิ่นก็บ่ถิ่มบ่ปากันจักเทื่อกับทางพ่อจ๋านุพงศกรนะคะ ปีนี้เพิ่นก็ไปซอยกันในช่วงว่างก็ว่าได้เนาะค่ะ สำหรับคิวงานของวงหมอลำเสียงวิหค ตอนนี้ก็บ่ทันได้เห็นออกมาเนาะค่ะ ท่านใดเห็นก็แจ้งสู่คุณแม่แหน่เด้อว่าเพิ่นได้โพสต์ออกมาหรือยังทางบอสนุนะคะ มีเอฟซีแฟนคลับหลายท่านคือกันถามหาว่าอยากเห็นคิวงานของวงหมอลำเสียงวิหค ในช่วงที่พ่อจ๋านุพงศกรเพิ่นไลฟ์สดเนาะค่ะ ทางพ่อจ๋าเพิ่นก็บอกว่ารอทางบอสนุเพิ่นสิได้จัดออกมาโพสต์ให้พี่น้องได้รับทราบกัน คุณแม่เองก็รอติดตามคือกันว่าคิวงานของเพิ่นสิมีหลายส่ำใด มีจั่งใด แม่นบ่พี่น้อง ที่แน่ๆ ที่ได้ยินมาก่อนหน้านี้ คิวงานแน่นพอสมควร แต่เพิ่นก็บ่ทันได้ปล่อยออกมาให้เฮาได้เห็น บ่ทันได้เข้าไปเบิ่งนำนั่นล่ะค่ะ สำหรับมื้อนี้เนาะ คุณแม่ก็ได้บ่ทันได้เข้าไปเบิ่งในเพจของทางบอสนุอยู่นะคะ บ่ฮู้ว่าโพสต์ออกมาหรือยังนะคะ จั่งใดแล้วก็หลายนั่นล่ะค่ะพี่น้องค่ะ สำหรับฤดูกาลนี้เนาะ เพิ่นก็สิมีช่วงว่างแหน่ ประมาณมื้อสองมื้อนี้จั่งซี้เนาะค่ะ เพิ่นก็แบ่งเวลาเพื่อที่สิไปถ่ายทำเอ็มวี หรือว่าเป็นละครสั้นประกอบเพลงของเพิ่นนั่นล่ะค่ะพี่น้อง เพิ่นเดินทางไปที่หอคำอยู่เด้ สำหรับทางพ่อจ๋านุพงศกรและก็ทีมงานเนาะค่ะ เฮาก็รอชมผลงานเพิ่นว่าสิออกมาแบบใดจั่งใดเนาะพี่น้อง น่าติดตามอยู่คือกันนะคะ สำหรับกระแสดราม่าที่เฮาได้เว้าถึง ตอนนี้ก็บ่มีอิหยังแล้วนะคะ ทางพ่อจ๋านกพงศกรเพิ่นก็ได้ไลฟ์สดเว้าถึงคือกันนะคะว่า บ่อยากให้เอฟซีฝ่ายใดฝ่ายหนึ่งตอบโต้กันไปมา เพราะว่าบางเทื่อการที่สิออกมาเว้าหรือมาคอมเมนต์ต่างๆ นานา ในทางที่ว่าเฮ็ดให้มีความรู้สึกบ่ดี ก็เฮ็ดให้ทั้งสองกำสองฝ่ายอาจสิมีผิดอกผิดใจกัน เพราะคอมเมนต์ของเอฟซีนี่ล่ะพี่น้อง ก็บ่ดีปานใดเนาะค่ะ แต่เชื่อว่าก็คงสิหนักแน่นกันอยู่ดอกนะคะ สำหรับทางพ่อจ๋านุ พงศกร หรือว่าทางบอสนุ รวมถึงทางอาจารย์ภู ศรีวิไลนะคะ อันนี้คุณแม่ก็เว้าถึงกระแสดราม่าน้องธิดาลาวนั่นล่ะค่ะ ก็คิดว่าตอนนี้ทุกท่านเนี่ยคงสิเข้าใจกันแล้วนะคะ เฮาก็ได้เห็นอยู่ว่าเพิ่นดูแลเทคแคร์พอสมควรอยู่นะคะ อยู่บนเวทีเนาะ ถึงน้องสิบ่ได้ร้องเพลงของเจ้าของ มันก็บ่เป็นหยังเด้พี่น้อง คิดดีๆ ค่ะ ตั้งแต่น้องอาอายเองก็บ่ได้ร้องเพลงของเจ้าของเด้ ในช่วงออกโชว์แม่นบ่คะ ร้องตั้งแต่เพลงผู้อื่นคือกัน ก็อย่าไปยึดติดกับเพลงของน้องธิดาลาวเลยนะคะ ร้องเพลงอื่นร้องได้ดี ร้องได้ม่วน ก็เป็นน่าฟังน่าชมคือกันนั่นล่ะค่ะ โชว์เพลงผู้อื่นสิได้รู้ว่าร้องเพลงผู้อื่นม่วนขนาดไหน อิหยังประมาณนี้เนาะ แต่อีหล่าอาอาย โอ้ โชว์ได้ดีมากๆ เลยนะคะ สำหรับเพลงโชว์ของเพิ่น ที่เพิ่นได้จัดโชว์ บ่ว่าสิเป็นฉาก เป็นแดนเซอร์ ทุกสิ่งทุกอย่าง เป็นโชว์พิเศษของอีหล่าอาอาย อันนี้ก็เป็นตาเบิ่งคือกันค่ะพี่น้อง เก่งมากปีนี้นะคะ รอเบิ่งค่ะว่าอีหล่าอาอายสิพัฒนาไปฮอดไส สิเป็นนางเอกนี่คือสิบ่แม่นดอก เป็นตัวโกง เป็นตัวตลกได้เลยนะคะ โอเคมากๆ เลย ฝึกไว้แต่น้อยๆ นี่ล่ะพี่น้อง เป็นตัวร้าย เก่งสุดยอดมากๆ ลูกสาวพ่อจ๋า คลิปนี้มาขอชื่นชมอีหล่าอาอายกันค่ะ มาเว้าถึงพ่อจ๋ากันจักหน่อยค่ะ ฤดูกาลนี้เพิ่นแสดงเป็นโตโกง ป๊าด พี่น้อง โกงได้โกงดี โกงเป็นตาซังคือเก่านั่นล่ะค่ะ เห็นบ่ ในฉากการแสดงเนี่ย โกงคักโกงแน่ จั่งแม่นเพิ่นตีบทแตกแฮง ถืกทรงแฮงเนาะพี่น้อง เชื่อว่าแม่ๆ ทุกคนก็คงสิภาคภูมิใจเนาะ ที่เพิ่นได้ไปให้กำลังใจด้านหน้าเวที ได้ไปเห็นการแสดงของลูกชายที่เพิ่นฮักเนาะค่ะเนาะ คลิปนี้ก็ขอขอบคุณทุกกำลังใจที่เข้ามาค่ะ เจอกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอให้ทุกท่านมีความสุข สวัสดีค่ะ ลงไปพักผ่อนก็ได้ลูก ทำไมให้น้องธิดาลาวอยู่น้อยจัง ก็สิบ่รู้สึกไปอีกที่บ้าน แม่นบ่ มิฉะนั้นคือ ยืนแซ่นำกันอยู่หั่นล่ะนะครับ ยืนเอาเงิน ยืนยิ้มทักทายพี่น้อง ถ่ายรูป ถ่ายหยัง มันไม่ได้นานขนาดนั้น แป๊บเดียวเองนะครับ ฮักก็ฮักอยู่ การเม้นมาแบบลักษณะนั้น มันก็เฮ็ดให้เกิดดราม่า ถ้าเกิดดราม่าแล้วก็มีคนไปตอบโต้ ไปฮ้ายไปด่ากัน สิ่งที่ได้มาคืออะไร คนเม้นก็คือได้ความสะใจ แล้วพอเกิดดราม่าได้อะไร ได้แต่ความรู้สึกที่มันแย่ๆ กับทุกๆ ฝ่าย กับทุกๆ คน แย่ไปเบิด บางอาจทำให้ตัวศิลปินไม่สบายใจ ทำให้พ่อภู อาจารย์ปูไม่สบายใจ ทำให้บอสเสียงวิหคไม่สบายใจ ทำให้อาอาย ทำให้ทุกคนที่อยู่บนเวทีไม่สบายใจ แล้วทีนี้เอฟซีที่ชดใช้ความรู้สึกแบบนี้แบบใด โดยการเอาตัวรอดเป็นยอดดี ปิดเฟซหนี สุดท้ายแล้วก็รับผิดชอบบ่ได้ ใช่ครับ ทุกคนสามารถออกความคิดเห็นได้ เม้นก็เม้นชื่นชมชื่นชอบศิลปินเจ้าของไป แต่บ่แม่นการที่แบบว่าเหมือนให้มีคนผิดอะไรอย่างเงี้ยครับ จริงๆ แล้วมันไม่มีอะไรเลย